যারা বাংলাদেশর সম্পদ লুট গরি বিদেশর ব্যাংকত জমা গরের, দেশর শত্রু। তারা দেশের শত্রু। যত কথাই আমরা বলি না কেন, যারা জেনা গরের, বদমাশি গরের, চুরি গরের, ডাহাতি গরের, রাস্তা দি উগ্গা মাইয়াফোয়া আঁডি যাইত ন ফারে, চট্টগ্রাম শহরত ফারের না? বিশ্ববিদ্যালয়র মাইয়াফোয়া বাসত গরি আইয়ের দে গায় গায়, ইবারে ধরি ফেলাইতে চাই, ইবা ফাল মারি গিয়ে দে, আঁর ঠেং এডে ছিঁড়ি গিয়ে। ইউনর হল্লা হাডি দিলে হালিয়া বিয়ানে সকালবেলা সোনার বাংলায় পরিণত হইতো। আল্লায় আঁরারে বানাইয়ে দে আল্লার এবাদত গরিবার লাই। এবাদত বমানা এতাআতে হুকুম, হুকুম ফালন গরন এবাদত। জোহরর নমাজ ফরিগি, আসরর নমাজ ফরিগিয়ুম, হুকুম ফালন গরিদ্দে। কোরআন শরীফর উগ্গা সূরার নাম সূরায়ে নাহাল। নাহালুন, মৌমাছি, মধু পোকা। এ কোরআন শরীফ। আল্লায় মৌমাছিরে হদ্দে, আওহা রব্বুকা ইলান নাহাল। আল্লায়, ইয়াত ওহি মানে অর্ডার। মৌমাছিরে অর্ডার গরেদ্দে, আনিত্তাখিজি মিনাল জিবালি বুয়ুতা। ও মৌমাছি, তোঁয়ারে আঁই বানাইয়্যি, ফাআরত যাই ঘর বাঁধো। আল্লায় হদ্দে। ওয়া মিনাশ শাজার, গাছত বাঁধো, ঘর বাঁধো গাছত, মধুর বাসা। ওয়া মিম্মা ইয়ারিশুন, মাইনষে বানাদ্দে, মাইনষর ঘরর ছাদর কোনা দি বাঁধো। কুলি মিন কুল্লি সামারাত, ফল ফুলর গাছ বানাই রাইক্যি, এত রস হঅ। হাইবা রস, বানাইয়া মধু। ফাসলুকি সুবুলা রাব্বিক। রাস্তাঘাটর গাছত এক্কান মৌমাছির বাসা অইয়্যে, আশেপাশে ফুলর গাছ নাই, চকরিয়া আছে, মৌমাছি চকরিয়া যঅগই, মৌমাছি কেরানিঘাট যঅগই। ফাসলুকি সুবুলা রাব্বিক, আমি আকাশের উপরে রাস্তা তৈরি করে দিয়েছি, उसको এখতিয়ার করো। ফাসলুকি, রাস্তা বাই যঅ, রাস্তা বাই আইবা। চকরিয়াত্তুন ফুলর রস হাইয়েরে রাস্তাঘাটত মধু ঢালিবা। ইয়াখরুজু মিন বুতুনিহা শারাবুন মুখতালিফুন আলওয়ানুহু। বিভিন্ন কালারর মধু তৈরি অইবো তোঁয়ারার ফেডত্তুন। ফিহি শিফাউন লিন্নাস, ইন হাইলে মানুষ গম অই যাইবো। ইবা কোরআন শরীফর আয়াত। আল্লায় মৌমাছিরে হদ্দে। মুফতি শফি সাব রহমতুল্লাহ, বেশি দূরে যা ন ফরিবো। মারফুল কোরআন তফসিরে লেইক্কে দে, মধুর বাসার ভিতরে মধু থাইবার জাগা আছে দে 20,000। এক্কান বাসার ভিতরে জাগা আছে দে 20,000, মধু পোকর ঘর আছে, হামরা আছে। হামরা ইন এনগরি বানাইয়ে দে, ডানে বামে, উত্তরে দক্ষিণে, পূর্ব পশ্চিমে, গভীরতা বরাবর। এনগরি আতর লইলে, ফিতা দি মাফিলে, এনে 1 ইঞ্চি, এক নোক্তা দান বরাবর বেশ কম নাই, বেগ্গিন সমান। কেনগরি বানাইয়ে উগ্গা পোকা? আনিত্তাখিজি জিবালি বুয়ুতা। এবং এডের ভিতরে গোয়েন্দা আছে, জল্লাদ আছে, পুলিশ আছে, চেয়ারম্যান আছে, বাসা ইয়ানর। উগ্গা প্রশাসক আছে, অ্যাডমিনিস্ট্রেটর আছে। অ্যাডমিনিস্ট্রেটর ইবা মাইয়াফোয়া। তফসিরত লেইক্কে দে, এই আয়াতর তফসিরত। বেশি কড়া, ইনসাফ বেশি। ইন্নাল্লাহা ইয়ামুরু বিল আদলি ওয়াল ইহসান। আদল আছে, বরাবরি আছে, হল্লা হাডি দিবো। মামা ভাগিনা নাই এডে। বারবার সময় লই লই, সময় লই লই, কোর্টর মধ্যে তুঁই বিচাররে ফিছাই দিবা, এই সুযোগ নাই। সাক্ষী গোয়া লই, ঝটপট বিচার। জাস্টিস হারিড, দ্রুত বিচার। এবং হনো রানীয়ে, ইবা মাইয়াফোয়া, নেতা ইবার নাম মাইয়াফোয়া, ইবা ইয়ান চালাই দে। ইবা প্রতি 21 দিনে, 3 সপ্তাহে ডিম ফারে দে 6,000 অইতে 12,000। এই কোরআন শরীফর তফসির। ইনকে তফসির আঁরা ফইল্লে না জানতাম। ডিম ইউন আবার ফারা দেয়া ফরে, ইউনরে গরম দেয়া ফরে, বাইচ্চা ফুডাইবার লাই। বাইচ্চা ফুডাইলে আবার হাবার দেয়া ফরে, ইউনর আলাদা মৌমাছি আছে। বেশি শৃঙ্খলা, সিকিউরিটি গার্ড আছে, যে কেউ গলি ন ফারিবো। হনো মৌমাছি যদি বাসাত্তুন বেন বেলা বাইরিয়েরে ঘরর টালর উঅর বইয়ে দে অয়, আবর্জনার উঅর বইয়ে দে অয়, গোয়েন্দা অলে যাইয়েরে রানীরে রিপোর্ট দিবো। ফাঁচ্চো মৌমাছি অমুক, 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 ঘরর টালত বইস্যে, ফুলত ন বইয়ে। কুলি মিন কুল্লি সামারাত ন অয়। আল্লার অর্ডার ন মানে, নাফরমানি। রানীয়ে সিকিউরিটি গার্ডরে ডাই হইবো দে। বিডিআর, বিজিবি, হইবো দে, বর্ডার গার্ড। ইতারারে ঢুকতে ন দিবা, আঁর হাঁছে ফাঠাই দিবা। ইতারা আইস্যে আজিয়া। দারোয়ানে হদ্দে গলি ন ফারিবা, বাসাত ঢুকি ন ফারিবা। রানীর লগে দেহা গরো। রানীর এডে যহন গেইয়ে, রানী অ্যারেস্ট গরি ফেলি, জেলখানাত ফাঠাই দিয়ে। বিচার বইস্যে, বিচারত প্রমাণিত অইয়ে দে তারা গোবরর টাল, আবর্জনার বইস্যে। এবার রানী হইবো দে হল্লা হাডি দিয়ো। তারা আল্লার অর্ডার ন মানে, কুলি মিন কুল্লি সামারাত ন মানে। তারা আবর্জনা কে হার, ময়লা কে হার। এবং খুব নাইনসাফ। দারুল উলুম দেওবন্দর মুহতামিম, 50 বছরর মুহতামিম। হযরত আল্লামা কারি তৈয়ব সাবে লেইক্কে দে, হদ্দে যে গাছর আগাত মৌমাছির বাসা আছে, তুঁই নিচে খিয়াল গরি চঅ, শত শত মৌমাছি ফাইবা, মরা, হল্লা নাই। হল্লার আনি হাডি দিয়ে। আল্লার অর্ডার ন মানে দে, capital punishment had been awarded to them. তারারে শাস্তি দিয়ে হল্লা হাডি দিয়ে। আঁরা আশরাফুল মখলুকাত, আঁরা যারা ফুলর উঅর ন বইয়েরে গোবরর উঅর বইর, গোঁয়রর টালর উঅর বইর, বইস্তো হইয়ে ফুলর উঅর, বইদ্দে গোঁয়রর টালর উঅর, আঁরার হল্লা এনগরি যদি হাডি দিতো, যারা দুর্নীতিবাজ, যারা বাংলাদেশর সম্পদ লুট গরি বিদেশর ব্যাংকত জমা গরের, দেশর শত্রু। তারা দেশর শত্রু। যত কথাই আমরা বলি না কেন, যারা জেনা গরের, বদমাশি গরের, চুরি গরের, ডাহাতি গরের, রাস্তা দি উগ্গা মাইয়াফোয়া আঁডি যাইত ন ফারে, চট্টগ্রাম শহরত ফারের না? বিশ্ববিদ্যালয়র মাইয়াফোয়া বাসত গরি আইয়ের দে গায় গায়, ইবারে ধরি ফেলাইতো চাই, ইবা ফাল মারি গিয়ে দে, আঁর ঠেং এডে ছিঁড়ি গিয়ে। ইউনর হল্লা হাডি দিলে হালিয়া বিয়ানে সকালবেলা সোনার বাংলায় পরিণত হইতো।